విశాఖలో ఋతుపవనాల కోసం విశాఖ మొత్తం ఉత్తరాంధ్ర కానీ ఋతుపవనాల కోసం అత్యంతగా ఆతృతగా ఎదురు చూస్తున్న నేపథ్యంలో మనతో పాటు విశాఖ వాతావరణ కేంద్రం డైరెక్టర్ సునంద మేడం మనతో పాటు ఉన్నారు. మేడం చెప్పండి, ఈ ఋతుపవనాలు మనకి ఏమంటారు? ఋతుపవనాల కోసం అందరూ ఆతృతగా ఎదురు చూస్తున్న నేపథ్యంలో మరో 2 రోజుల్లో ఋతుపవనాలు చురుకుగా కదిలే అవకాశం కనబడతా ఉంది. ఇప్పుడు బిపర్జాయ్ తుఫాను కూడా తీరం దాటడం జరిగింది. అది ఇంకా ఈ 2 రోజుల్లో మరింత వీకెన్ అయ్యే అవకాశం ఉంది. అలాగే విండ్స్ కూడాను మన భూభాగం మీద సౌత్ వెస్టర్లీస్ నైరుతి ఋతుపవనాల గమనం కూడా వచ్చే అవకాశం ఉంది కనుక రానున్న 2 రోజుల్లో మనకి ఋతుపవనాలు ఉండే అవకాశం ఉంది. మేడం, ఈ బిపర్జాయ్ వల్ల దాని ఎఫెక్ట్ ఏమైనా మనకు లేట్ అవుతుందా ఏంటి మేడం? ఎస్, ఇప్పుడు వరకు అయితే ఈ తుఫాను కారణంగా మనకి నార్త్ వెస్టర్లీ విండ్స్ మన భూభాగం మీదకి రావడం వల్ల అత్యధిక ఉష్ణోగ్రతలు జూన్ మాసంలో చూడడం జరిగింది. బట్ ఏమైనప్పటికీ ఇప్పుడు నార్త్ వెస్టర్లీ విండ్స్ అనేవి క్రమేపీ తగ్గి మన నైరుతి దిశలో గాలులు అనేవి సెట్ అవ్వడానికి ఆస్కారం కనబడుతుంది. కనుక రానున్న 2 రోజుల్లో రేపు కూడా కొంచెం వాతావరణం వేడిగా ఉన్న తర్వాత నుంచి వాతావరణం మారి మనకి మంచి వర్షాలు ఉండే అవకాశం ఉంది. బేసిక్గా ఋతుపవనాలు వచ్చే ముందు కూడా ఎండలకు ఈసారి చాలా తీవ్రంగా అయితే ఉన్నాయి. ప్రజలు కూడా అల్లాలు ఆడిపోతున్నారు. ఏమంటారు మేడం? ఎస్, ఈ యొక్క నైరుతి ఋతుపవనాలు వచ్చే ముందు కొంచెం ఎండలు ఉంటాయి అనేది తెలిసిన విషయమే. తర్వాత ఈ యొక్క తుఫాను కారణం చేత కూడాను మనకి ఫుల్గా వాయవ్య దిశలో భూభాగం నుంచి మనకి గాలులు రావడం వల్లనే ఈ యొక్క అధిక ఉష్ణోగ్రతలు. బట్ ఇప్పుడు అంతా కూడాను నైరుతి ఋతుపవనాలు సెట్ అవ్వడానికి అన్ని అనుకూలంగా ఉన్నాయి కనుక రానున్న 2 రోజుల నుంచి మనకి వాతావరణం మారి చల్లటి వాతావరణం ఉండి వర్షాలు కూడా ఉండే అవకాశం ఉంది. మేడం, ఈ ఋతుపవనాలు మరో 2 రోజులు అంటున్నారు కదా, అంటే వర్షాలు ఏ విధంగా పడే అవకాశం ఉంది మేడం? అంటే క్రమేపీ కింద నుంచి కూడా సౌత్ కోస్ట్లో ఆంధ్రప్రదేశ్ నుంచి నార్త్ కోస్ట్లో ఆంధ్రప్రదేశ్ వరకు కూడాను విస్తరిస్తూ మొత్తం మన 2-3 డేస్లో మన ఆంధ్ర రాష్ట్రం అంతటినీ కూడా, అంటే ఇప్పుడు మనకి చూసుకున్నట్లయితే సత్యసాయి డిస్ట్రిక్ట్ వరకు కూడా వచ్చినవి. మరి 2 రోజుల తర్వాత ఈ యొక్క భూభాగం అంతా కూడా మొత్తం మన కోస్ట్లో ఆంధ్రప్రదేశ్ అలాగే తెలంగాణ ఈ రాష్ట్రాలను కూడా, అంటే ఇప్పటి వరకు ఉన్న ఫోకస్ ప్రకారం ఈ రీజియన్ అంతా కూడా మన ఋతుపవనాల తాకిడి ఉండే అవకాశం ఉంది. ఈ రీజియన్ అంతా కూడా లైట్ రైన్ ఇప్పుడు స్టార్టింగ్ వరకు ఒక్క పోతగా రాదు కానీ తేలిక నుంచి మోస్తరు వర్షాలు అన్ని చోట్ల ఉండే అవకాశం ఉంది. క్రమేపీ పెరుగుతాయి, ఆల్ ఆఫ్ ఎ సడన్ పెరగవు. డే బై డే కింద నుంచి మనకి ఈ యొక్క వర్షపాతం అనేది ప్రతి ఒక్క డిస్ట్రిక్ట్ని కవర్ చేసుకుంటూ మొత్తం ఆంధ్ర రాష్ట్రం అంతా కవర్ అవుతుంది. అతి తొందరలో ప్రజలు అయితే మటుకి ఉపశమనం అయితే పొందే అవకాశం అయితే ఉందంటారా? ఎస్, ఉంది అండి. అంటే యాజ్ పర్ ఇప్పుడు ఉన్న సిచ్యువేషన్ ప్రకారం రానున్న 2 రోజుల్లో మంచి వర్షాలు ఉండే అవకాశం ఉందని వీఆర్ ఎక్స్పెక్టింగ్. సాధారణ వర్షపాతం అయితే అవుతుంది, అంటే అగ్రికల్చర్ కానీ మత్స్యకారులు కానీ ఎటువంటి సూచనలు? ఎస్, అంటే ఈ సాధారణమైనటువంటి వర్షపాతం నమోదవుతుంది కనుక ఇంకా రైతులు ప్రిపేర్ అవ్వచ్చును. అది ఈ వాతావరణ డైరెక్టర్ సునంద మేడం చెప్తున్నారు. అయితే ఈ బిపర్జాయ్ వల్ల మనకు అసలు ఋతుపవనాలు అయితే మరిన్ని ఆలస్యం అయితే అయ్యింది. మొత్తానికి ఈ మరో 2 రోజుల్లో అయితే ఈ ఋతుపవనాలు అయితే మనకి చల్లని గాలితో వీస్తాయి. అలా అని చెప్పి వర్షాలు భారీగా అయితే నమోదవు, కానీ మత్స్యకారులు ఎటువంటి ఇబ్బంది అయితే ఉండదు. అగ్రికల్చర్లు వ్యవసాయదారులు కూడా తమ పని వాళ్ళు చేసుకోవచ్చు. వర్షాలు అయితే తీవ్ర ప్రభావం అయితే ఉండదు, చల్లని వాతావరణం అయితే ఏర్పాటు అవుతుందని చెప్పి వాతావరణ కేంద్ర డైరెక్టర్ సునంద అయితే మాకు తెలుస్తున్నారు.